아, 내가 건강해야지 내가. 아, 내가 이 프로를 하다 보니까 장수 어르신을 비리가 내가 더 약한 것 같아. 그분들보다 안 되겠어. 이 뽀빠이가 창피해. 그 운동 열심히 해야겠어 그래. 네, 여기 마을 소개하셔야죠. 맞아. 자, 여러분 새해 복 많이 받으십시오. 전국 장수자랑. 네, 오늘 제가 찾아온 곳은요 경상북도 굼시 곰실 마을입니다. 왜 곰실 마을이냐? 이 마을 전체가 곰처럼 생겼어요. 그래서 건강한 어르신들이 많이 사시는 것 같습니다. 오늘의 미션 99세 사과 경운기. 와, 99세. 여태가 제 고령이세요. 여러분은 어떻게 건강을 가꾸고 계신지 한번 가보도록 하겠습니다. 네, 출발하시죠. 마을 최고령 어르신을 찾기 위해 경로당을 찾아갔습니다. 노래소리가 들리니 따라가 보시죠. 잘해봐야죠. 야, 안녕하세요. 마을 분위기가 좋네요. 이 마을 흥이 좋은가 봐. 춤도 추고 노래도 하고. 노래도 하고 그렇습니다. 어머니 노래 잘하세요? 예. 잘해요, 잘해요. 잘해요. 박수 한번 치고 노래 할까? 새. 예. 예, 박수. 그건 안 들렸는데 이 말을 안 들어. 예. 동그랑땡 동그랑땡 걸사들 어머, 춤성이가. 동그랑땡 강사랑 놈은 데리가 들어도 있고 달로 돌리고 좋다. 돌아간다. 네, 박수. 야, 대단하십니다. 앉으세요. 아니 말을 안 들어. 말 안 듣는데 그렇게 잘 돌아가? 이거는 예, 예. 어머니 몇 살 되셨어요? 93. 너희 94세. 예. 전혀 그렇게 안 보이시는데. 88. 93. 아, 여기는 어르신들이 많이 사시나 봐요, 이 동네가. 예. 장수 거기 말입니다. 장수마을. 그러세요. 예. 그러니까 남자분이 한 분 계신데 많이 본 느낌이 들어요. 누구 닮은 사람. 누구 닮았다 그래요? 가수 진승 닮았다 하긴 하는데 난 내가 봐선 뭐 별로 힘 안 닮았는데 좀 남이 카니까 좀 더 진성이가? 예, 좀 닮긴 닮았는 것 예, 같습니다. 그럼 저 암동역에서 조금만 해보세요. 시작. 바람에 날리는 허무한 맹세였나. 네네. 아유, 잘하시네요. 반지도 없이. 그랬어요. 건강하신데. 노래 듣다가 오늘 미션을 잊어버릴 뻔했어요. 99세. 생각나세요? 네. 사과, 예, 사과 농사. 경운기. 예. 요 세 가지가 맞는 어르신이 누구예요? 저몸 옆에 저 위쪽 가면은 예. 가수원에 가면은 가지치기 하고 계실 겁니다. 지금도? 예. 지금도 99세인데 사과 가지치기를 해요? 예. 가지치기 그 나무 묶을 기다. 경로당에서 나와 어르신들이 알려주신 대로 사과 농장으로 이동하고 사과밭에 왔습니다. 경운기, 셋 중에 경운기가 있습니다. 일하시는데 가봐야지. 추운 날씨에도 가족들이 나와서 사과나무 가지치기를 하고 있었는데요. 안녕하세요. 아이고, 아이고, 아버지. 근데 아버지 만나러 왔는데 청년이 있어. 젊어. 아버지, 이게 나무가 무슨 나무야? 사과나무. 사과. 몇 살 되셨어요? 이 사과나무요. 아니, 나이가. 나이가 99. 99. 근데 가지치기를 하고 경운기 직접 계세요? 하지? 기억이 내가 저쪽은. 세 가지가 맞습니다. 제가 원하던 아버지를 찾았습니다. 아버지, 충성! 만났습니다. 목소리도 쩌렁쩌렁하시고. 99세 사과 경운기 약해들 어르신 찾기 뽀빠이 미션 성공!
지금 가지치기를 해줘야 나중에 사과나무가 잘 자랄 수 있다고 하는데요. 어떤 걸 잘라야 돼요? 어떤 걸? 예? 어떤 걸 잘라? 요 이제 저걸로 갖는 거. 어르신을 따라 저도 가지치기를 해봤습니다. 저 잘하지요? 예, 잘하. 나 여기서 일할게 월급 줘. 예. 에? 참, 아이고. 8년 전 아들과 며느리가 시작한 사과 농사를 80년 농사 경력의 아버지가 도와주고 있습니다. 이 추운 날 왜 일을 하세요? 추운 날? 추운 날. 일을 왜 해? 추운 날 그래도 아들이 일을 함께 보러 왔어요. 예, 아들. 예, 근데 아버지가 막 우리가 일을 하고 있는데 막 항상 걱정이 되셔서 이제 항상 올라오세요. 그러세요? 근데 올라오지 마라 하셔도 계속 올라오시네. 그래도 운동 삼아서 하시는 게 좋은 것 같아요. 아, 예, 예. 자, 운동 삼아 하시기에는 나무가 무거워 보였습니다. 저걸요? 그런데 어르신은 너무 쉽게 드시고 있습니다. 저 막 던져. 아니 몸놀림이 뭐 전혀 예, 연세를 가늠하기 힘든데요. 이상현 선생님보다 훨씬 더 건강하신 것 같은데. 아버지 이 나무 가지고 가서 뭐 하려고? 이거 가져가세요. 예. 이제 내일에 떼야 돼요. 주지도 뭐 말라구로 포개놔야 돼요. 네. 저걸 저렇게 번쩍번쩍 드세요? 저 나도 떴다 힘든데. 하시는 게 그냥 뭐 젊은 사람 같으세요. 저 진짜 나무죠? 예, 예전에 농사에 필수였던 경운기를 아직도 직접 운전하고 계셨는데요. 소리부터 정겹지 않죠. 양캐전 어르신이 우자라 경운기를 타고 사과 포장 작업장으로 이동했습니다. 예, 좀 춥긴 했지만 경운기에서 보는 마을 풍경이 아주 예뻤습니다. 이제는 사과를 박스에 담아 포장할 차례. 저도 어르신과 함께 약 일손을 도왔습니다. 애 몇 낳았어요? 애들. 몇 남매? 우리 예. 아들 딸 아들 형제 둘. 둘 딸러이 육남매 육남매시구나. 몇째냐고? 둘째 둘째가 어렸을 때 속 썩었어? 어렸을 적에 내가 같이 줄까 이 아들이 하이커 댕길 적에 아주 개구쟁이고 말이지 주먹. 아이고 이 아들 배렸는가 싶으디 그래 이제 뭐 장성해서 말이지 뭐 그냥 그 시방은 너무 점잖아요. 그러니까 지금은 아버님께 또 딱 아들 붙어 뭐 있네요. 성질이 아주 비냈어요. 그랬어요? 어렸을 땐 말썽만 피웠던 아들이지만 그래도 공부를 시키기 위해서 안 해본 농사가 없다고 하셨습니다. 안 해봤는 거 없어요 나도. 뭐뭐 했어요? 수박 했어 수박. 수박. 예. 또 그래 수박 해가지고 그것도 구색해가지고 잘 안 돼서 그거 치우고 참외 했어. 깜짝이야. 참외. 참외. 예. 그래 참외를 해가지고 그것도 또 힘이 안 들어서 또 포도했어. 포도. 예. 야. 아들 공부 실력한 게 또 있어. 소맥 있어 소. 아버지 돈 많이 벌었죠? 예. 돈. 나도 공부생이라고 돈 못 벌지는 않았어. 그랬죠. 예. 사과 파는 돈은? 사과 파는 돈은 아들이 그새 해가지고 나 잘 안 줘요. 이래 그새 용돈 주고 이렇게 그런 거 없어. 아버지 돈 많어? 돈 없어. 없어요. 아이 많다는데. 아들한테 돈 있다 가면 안 되지. 그런 거는 비밀이라. 며느리는 일본에서 왔다고? 네, 일본에서 왔습니다. 고향은 그 후지산 있는 후지산이 있는데. 있는 것이로 진짜는 도쿄 신주구. 신주쿠. 신주구에서 일본에서 미용사 했어요. 미용사. 네. 아이고. 일본에서 미용사를 했던 이타구라 미사오 씨는 남편을 만나 한국에서 결혼을 했고 시아버지와도 한 가족이 되었습니다. 며느리가 좋은 점. 예? 며느리가 왜 좋아? 이래 나를 맞아 늙었고 이래도 박채치래 해가지고 기가 얻으면 그래가지고 지켜주는 거 그런 게참 좋아. 예. 귀가 어두우니까 예, 기가 가까이 해주는 게 좋다.
그럼 저쪽도 먹지. 귀 양쪽 다 먹지. 북한도 잘 모르겠다. 일부러 모른 척 하시는 거 잘 아니에요? 모르겠다. 아 힘드네. 사과 포장 작업을 끝내고 어르신의 집으로 가봤는데요. 네. 아 이게 집이야? 네. 크네. 예. 아이고 이거 뭐야 장작 이거? 나무 아하. 떼야지. 도끼도 있네. 예, 도끼도 여기 아버지가 해. 해볼까? 예 해보세요. 이거 주저 하심 없이 그냥 한 번에 한 쪼개시. 방에 사과나무지요. 사과나무라요, 이거는. 어머 어머. 참 야, 이제 대단하시네요 뭐 진짜. 해도 될까? 네 한번 해보. 오, 오. 저도 한번 아, 도전해봤는데 도끼만 쉽지 않더라고. 가드리겠어요. 힘은 좋으신데 조준이 자꾸. 나가는데. 아 나도 안 됐는데 사부지. 이제 돼 있어요. 네. 돼지고기 잡채랑 돼지고기 볶음, 돼지 국밥까지 예, 약해진 어르신의 건강 밥상이 차려졌습니다. 진짜 어떻게 드시나 궁금하네요. 아무리 그래도 아버지가 이거 난데 밥그릇이요? 이 밥도 키 순서로 줘요? 아버지 이거 뭐야? 바꿔야 되잖아. 그거 바꿔도 돼요. 이거 근데 저보다도 더 많죠 아버지가. 예. 그러게 말이에요. 예, 그렇습니다. 아, 원래 이렇게 드셔? 많이 드시네요. 이거 다 싫어? 예. 다 잡숴요? 예, 예. 다 먹어봐야지 되지. 표정이 참 좋으시네요. 식사를 어찌 잘하시는지 어머 이렇게 맛있겠어. 어머 어머. 깜짝 놀랐습니다. 저 다 잡숴요. 아, 진짜 말이 안 나오는데요. 네? 밥 양을 많이 못 아이고, 드시고. 진짜 잘 자시네. 이렇게 맛있게 드세요? 예, 아버지 지금 드셨다고 이거는 그냥 살짝에다 둬. 설거지 할 게 없어. 얼마나 큰 복이세요. 아버지 매일 이렇게 잡숴요? 매일 그래. 밥 많이 먹어요, 나. 국물이 많아가지고. 아직도 먹고, 정식도 먹고, 저녁 먹고 꼭 먹어요. 아니, 세 끼를 다 이렇게 잡숴. 옛날 젊을 때나 지금이나 똑같아요. 어머나. 2차를 합니다, 2차. 근데 어쩜 이렇게 맛있게 드세요? 맛있어. 아버지. 그리고 우리 뒤에 가족 사진, 우리 밥 먹는 걸 다 쳐다보고 계신데, 저 할망구 있죠? 잘해줬어요? 젊었을 때? 어머니한테 잘 하셨냐고. 어머니한테 잘 하셨냐고요. 그렇게 사랑했지. 사랑했지. 그걸 뭐 더 이상 필요가 없지요. 아버지한테 한 말씀 하세요. 근데 아버지 오래 살아주셔서 정말 고맙고요. 어이. 앞으로도 우리하고 같이 오래오래 같이 살아요. 네, 고맙습니다 아버지. 예. 아버님 사랑합니다. 자, 귀가 뻥 뚫렸어요. 예, 오늘 또 어르신께 청려장 지팡이를 드려야 되겠습니다. 요거 받은 소감이 어떠세요? 이거 기쁘지요. 기쁘고 더한테 말이지 건강을 더 가지지 않겠나 그런 생각이 듭니다. 밥 더 많이 잡수세요. 예, 많이. 예, 2그릇. 예, 2그릇. 뭐 가는 거 예. 양캐준 어르신의 장수와 행복을 6시 내 고향이 응원하겠습니다.